เจ้าเว้าพื้นผู้เลิกกระเทยบ้านเลิกผิดกันนะ เว้าให้ข้อยฟัง เว้าพื้นอันกระเทย ว่ากระเทยจักสิได้ผิดกัน ถ้าสิแตกอีหยังแนวใดก็สองสามคนหนึ่งกระเทย แล้วก็ผู้หญิงผู้ชายยังว่าหมู่มันหลายคน เนาะ แม่นแหละ สิไปเล่นนำไผ คันกระเทยผิดกันสิไปเล่นนำไผ นี่เด้ หมู่ก็ไปหาผู้ชาย กระเทย น้อย กระเทยเฒ่าตัวนี้เด้ กระเทยเฒ่าตัวนี้บ่ได้ โอ้ย เสร็จผมอีก พี่น้อง พากันกินแกงเห็ดเผาะ ตื่นมาผัดว่าอยากหิวข้าวอีกเลย สิได้ไปตำบักหุ่งให้กินอีกแล้วนี่นะ กินนกกระทะกันจนเบิด นกกระทะบ่าวซ้อนก็เบิดกล่องหนึ่งแหละ กระเทยเฒ่าตัวนี้บ่ผิดไผไก่ แต่ไผไปเขาก็มาชวน แต่กระเทยเฒ่าบ่ไปซื่อ แม่นบ่ กระเทยเฒ่าตัวนี้น่ะก็บ่แม่นผิดหมู่อยู่บ่ คือใด จักจะว่าผิดหมู่ จักว่าบ่ไปนำเขานี่ จักว่าผิดเขาบ่จัก บ่ได้ผิดไปอะ มา นำ เขามาชวนไปงานอีวินอีวอนก็ไม่ไป ไปละ ก็เดี๋ยวว่า เอาแต่ว่าหมู่น้อยนะ ก็เดี๋ยวว่าสิ น้อยอีกเลย เต็มอันก้นแหลมเห็นสงกสงกสงก เฮ็ดดักแอน ดักแอน ช่องอันตั้งช่องของช่อง บ่ แปลว่า อีหยังวะ ดักแหลมสงกสงกยังบ่ทอตอนกางเกงได้หัวอยู่ เมาเห็ดเผาะบ่บัดนี้ โอ้ย ก็อยู่นอกประตูได้ สีเหลืองกับหัวอยู่ไอ้บ่ไหว เบิ่งอยู่เด้อ หาเต้นเท่าไหร่เด้อ อันนี้เด้อ เอามาเห็นตอนเขาบ่เห็น เป็นอะไรกัน เฮ้ย เป็นอะไร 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 เฮ้ย เป็นอะไร ปลุกเขาหมดแล้ว ยังอยู่แต่เป็นอะไรนะ เป็นอะไร ยังเบิดแล้ว จะไปจื้อ เฮ้ย เอากันเถอะ ง่ายดอกเนาะ ตำอีกแล้วพี่น้อง ตำอีกแล้ว กินอีกแล้วพี่น้อง ตื่นขึ้นมากิน เงียบเป็นหลับขยับเป็นกิน ว่าแต่ตื่น มาเด้อพี่น้อง มากินตำนำกันพี่น้อง หมู่บ้านนี่ ตำบักหุ่งครับพี่น้อง ตำเผ็ดเทิงแสบแผบผักบุ้งสวน ข้อยก็บ่ได้ถือ ข้อยก็บ่ได้แวะซื้อข้าวปุ้นมา บ่มีแต่ข้าวปุ้นพี่น้อง กินแล้วเฮาจั่งไปหาส่งหาสอนพี่น้อง บ่าวสอนก็มาพี่น้อง แต่มันได้ลายด้วยก่อนสิโพสต์ มันได้พันกว่าบาทเนาะ ไปสอนพวกมาขายหาซื้อ แล้วไผจะไปขายในซอย บ่วงละ 100 ขีด ขีดละ 200 พี่น้อง จองละ 100 จองละ 100 จองละ 100 ขีดละ 200 พี่น้อง ขีดละ 100 ปี๊ด สมาแพงแท้ ตอนใหญ่ตายจะได้ตอนนี้ คนที่เขามักแพงเท่าใดเขาก็ซื้อกินเนาะพี่น้อง พวกลูกอ๊อดนะพี่น้อง เจ้าน่ะไปหากบ มันเบิดแล้ว เอามาหลายโลมันได้ขายเนาะ ข้อยอยากกิน แต่ตอนหัวปีนี่ไปเอามาโล ข้อยอยากกินแต่ต้นเหนียวกับแมงหน้างามนั่น เขาไปสอนนะเครื่องทางสี โอ้ย เครื่องทางสีน่ะสิบ่จุคนลาวเขาบอก ไปมีอันหนึ่งอย่าว่าแต่คนลาว เดี๋ยวเราเฮ็ดหน้าให้ง่ายไม่ไหม้นะดิ มารอดูตอนตำกันแล้วกันพี่น้อง ไปสอนนะม่วนลิลอ มันต้องผีข่อยละว่าไว้ซะ สิบ่ติดบ่ บอกให้อามาไล่มากินเนี่ยไอ้มีเล็กไอ้เด็กน้ำแข็งอะไรกินถือแก้วว่าง เราอย่างไรกับมันแม่ลิงคนด้วยแมวยี่อันว่าเนี่ยกินนั่น กินอยู่ฮูเทิงฟีดฮอดฮูลุ่ม ฟีดอยู่คู่ฮู สี่ประตูกับฟีดเบิดล่ะ แม่นบ่พี่น้อง กินนั่นนี่แหละหมิ่นเขาว่า บ่าวสอนว่า สาวน้อยดมกลมดมดม นี่แอบตู้แล้วรีวิวเลยเนาะ ไฟรีวิว สาวน้อยกินยำเป็นสาวน้อยกินยำเป็นผัวน่ะก้มลงมาดมตีหีข่อยแล้ว สำเนียงสวรรค์ ว่าอยากกูว่าเด้ไป พูดเลยเอาไปเลยกะหอมกับหอม อันนี้บ่หอมมันไม่คอดแล้วอย่าหยอก เนี่ยไปฮอดเอื้อย นี่แต่ผู้ชาย นั่นน่ะตีทะตีทะ กลัว เฮ็ดนะคือว่าตัวเองน่ะเป็นผู้หญิงตัวน้อยๆ นี่อย่าให้เขาไปง้อนะมันทำยังกะ คือว่าตัวเองน่ะเป็นผู้หญิงตัวน้อยๆ บ่ได้จักว่าตัวเองน่ะเป็นกระเทยเฒ่า ไปสิง้อบ่ คือว่าตัวเองเป็นผู้หญิงตัวน้อยๆ บ่ เพิ่นเฮ็ดจังได๋นะ โอ้ยสิส่วนสิเบิ่งตลอด เพิ่นเฮ็ดหน้าจังได๋นะ บ่ง้อได้ไปแล้ว ผมมันนี่ ผมมันนั่นมักจมไม่ได้ตอบบ่ บ่แล้วก็มาง้อ มาคือตาบ่ลงไปว่าบ่ลงว่า พี่น้อง บ่มีไผเว้าคือทำเอาจอ อย่าเอาตีนให้เขากินเนาะ โอ้ เพิ่นมัดผมสองจุกบ่ ย่างมาผมยังไม่เปลี่ยนนิดหน่อยนี่มามัด เขาบ่ ไม่แล้วก็มา มันบ่มาแล้วก็เข้าไปนี่ ผู้หญิงตัวน้อยๆ บ่ให้เข้าไปนอนนะ ให้เข้าไปเนี่ยตีนให้กินรถเขาแล้วก็ออกมาอีกทีเลยจะได้กินกันแล้วอยากกินรถใส่ ไป มัดผมสองจุกก็ไปนั่งอยู่ในบันได เฮ็ดหน้าจังใด เขาเอิ้นหยังกะ ก็มาแล้ว เมื่อยเลย เตรียมมาห้องมากันสักก็มีไฟไป ผู้หญิงตัวน้อยๆ เนาะ ตัวเอากระบุงนี่ น้องสาวก็กัดดีเนาะ เอื้อยก็กัดน้องสาวเลย ไปสืบมาแล้วอันให้น้องสาวเอาอันของความ เอาฮัมเมนไปในปาไปตี้อยู่นะ เอื้อยนี่เป็นคนสอนให้นะ เนี่ยมามันนี่เป็นตาซิเต้แล้วก็เอามาเฮือนน้อง อันเอื้อยนะก็ดี มองอะไรมีอายุครึ่งงัวไม่ถึงเนี่ย เอา เผาเรามา ได้เวลาแล้ว ได้เรียกคืองัวไม่ถึงแล้ว เอ้ย นี่เขาว่าไปมาแล้ว เอ้ย สิท่าวะ ไปแล้วน้องก็มาสวามาลาดซะหน้า เอ้ย เอ้ย เอาเบียร์ไปล้างครับ มันจะมียาเหม็น โอ้ย สิได้กินอยู่บ่ตำมื้อนี้ โอ้ย อันนี้แห้งจนว่าแมงขนุนท่านน่ะบ่ได้กินไม่ติวนะ พูดมาเช็ดมือนะ อันว่าเขาโทษแล้วบ่ไปเลย ว่ามันก็สั่งรถมาแล้ว ว้าว ข่อยก็ว่าอยู่ ยามแมงขนุนน่ะ มันคือบ่มีใบใหม่ โทรมาไปก็บ่ไป เขาหูดเบิด ไปไว แหม เออ ผมว่าไปแล้วเนาะ ไปแล้ว พวกมาแล้วกัน แต่ผู้อื่นบอกกันนะ อีเจ้าแบบโน้นไปเอาไป มาแล้วพวกตัวนั้นครับ กับพื้นแล้วเนาะ โอ้ พื้นแต่ว่า เขาเป็นมาตัวเอง เขาเป็นมาตัวเองนะ เป็นผู้หญิงแล้วเนาะ ลงมาได้ดูกัน สงอกสงอก โอ้ย แม่งสาด จะมีเบิ่งสังขารตัวเอง มันจะน้ำตาแตก มาตามเขา งอนเพิ่นแล้วก็แล้ว ไม่งอนเด้อ อย่าห้ามบางแห่ง อย่าห้ามไอ้เปิ้ล ท่านมาเข้าแล้วก็งอกแต่เขา บางแห่งว่าลูกเตอร์กับนิ้วหลงมันยังบอกว่าถือตีนะฮะ มันจะเอาตีมาอ้าง เอาตีแตกขนาดอ้างนะเขา มาจ้ะพี่น้อง มาต ำ น้ำปิ่นแล้วก็อย่าว่าให้กันสมัครเด้อ เส้นมะคุ้งออกเด้อวะ เป็นคิดตำใส่มะพริกหาว เป็นคิดว่าเพิ่นเป็นผู้หญิงตัวเล็กๆ เขาว่า เจ้าก็ยังงอน พวกก็เฮ็ดกระตื้นตัวเองน่ะเป็นผู้หญิงตัวน้อยๆ โอ้ย มันมาเอาตีนเฮากินกระบุญหูแล้ว เจ้านี่บ่ได้งามคือนางตุ้ยเด้อ สิไปเฮ็ดสะงอกสะแงกนั่นน่ะ บ่ได้กินข้าวสามมื้อ เฮ้ย เจ้าลองเฮ็ดเบิ่งเฮ้ย พูน แห่งคืออีหน้ามาอา เฮ้ย เจ้ามันบ่ได้คือ เฮ้ย เจ้าอย่าไปเฮ็ด เออ มีแต่บิดใส่บิดใส่นี่ กินบ่ได้แล้วนี่นะ นั่งข้างกลางอยู่ติดกันเลยพวกหนูนี่ หมวกกูบ้าว กดโทรศัพท์อีได้อีกำอ่ะนะบ่ มึงแค่นี้ก็ลืมโทรศัพท์ ผู้หญิงตัวน้อยเห็นมัดผมเก๋ผม เตี้ย โอ้โห โอ้โห ผมมีจะออก โอ้ย บ่าวสอน กระโปรงสีชมพู สีบัวนะมันจะ บ่ สุดหากินที่มือบอก สุดดังแฮ่ สุดสีดำ เฮ้ย ไปเอากระเทียมให้ข่อยหน่อยดิ อย่าเผ็ดอะไรเด้อ อ้าว ไปเอาอันนี้นะมีดให้ ขอเจ็บปากข้างๆ มีดนะมะ เอาเผ็ดๆ เลย เผ็ดหลายๆ โอ้ บ่าวสอนเรากินบ่ได้เผ็ดหลาย แล้วก็ซื้อข้าวปุ้น ตำใส่เลย ข้าวปุ้นตำใส่เลยบ่ ข้าวปุ้นนี่เอาเลย ตำใส่เลยบ่ ใส่เลยก็ได้ ซื้อข้าวปุ้นเข่งหนึ่งพี่น้อง โอ้ย ซื้อข้าวปุ้นเข่งหนึ่ง สิกินยากลงยากเลย เขาบ่เอิ้นเข่งหนึ่ง เขาเอิ้นจั่งใด ถ้วยหนึ่ง อันปลาแดกอันนี้มีปอกอยู่ไส มีปอก นี่นะ เอาซื้อมาแล้วเค็มจนจะตาย บ่ อันสีฟ้าเหลืองน่ะ ส้ม เอาสีเหลือง สีเหลืองน่ะมันเค็ม โอ้แม่นฟ้าสีแดงอยู่โลด เขายังก็ซื้อแล้ว คือของปลอม สีเหลืองข่อยบ่ได้สูใส่ เพราะว่าฟ้าเหลืองน่ะใส่แกง ฟ้าแดงใส่ตำเขาบอก ปลาแดกนะ แม่นางสิริพรน่ะแซ่บ กับไหม แซ่บไหม ปลาแดกไหม ไหมคือแซ่บสุด ไหมเขาเอาหวานๆ นะ พี่น้อง ตอนเพิ่นว่า ใส่ปลาแดกต่อนพี่น้องนี่จ้ะ ปลาแดกต่อนนางก็งามงาม เบิ่งแน่พุ้น พอบ่ อย่าจับมันทุ่ม เอาอีก ปากเข้าพุ้นดิ แซ่บใด ปลาแดกไผคือเป็นตางามกว่าดอกไผมา กับปลาแดกนางและนางเฮ็ด มันสิบ่เค็มโพดบ่ พอแล้ว เฮ็ดสังฆทาน หมกเด้เนาะพี่น้อง หมกใส่ใบตอง ใส่แป้งนัวหน่อยหนึ่ง โอ้ย แล้วก็ข้าวจ้ำ นี่จ้าพี่น้อง เห็นบ่พี่น้อง บ้านเจ้าน่ะเพิ่นตีกัน เอาบ่ล่ำบ่เอา แบบว่าเอาวงดนตรีใหญ่ๆ นี่มาลงตีกันตลอด เขาจะบอกบ่อยากจับนะ ฮ้อนเด้พี่น้องเลย บ่แดดแต่ฮ้อน ตีตีกันเนาะ มันเอา เค็มแล้วเฮ้ย เอาเห็ดแต่เห็ดบ่ออกจักเทื่อ แค่ซื้อบ่เนี่ย บ่ ลาดนี่แหละมีทางเขา ตีคือเปลี่ยน พี่น้อง เยอะ เสื้อ ยาวอยู่เด้พี่น้อง ยาวอยู่เด้ ตั้งข้าวดี เดี๋ยวก็เม็ดลงลงมา บุผ้าอัน เขา เขาบ่ทันมันเปลี่ยนเช็ค เอ้า เจ้าก็สิบ่ทันเปลี่ยนเช็คว่าสิ บ่ทันเด้อเด็กน้อย บ่ทันเด้อ เอาก็มากิน หาว่าข่อยยังเข้าว่าซั่น หาว่าบ่ทันเทคบ่ว่าเด้อ ไปที่ต้องหา ทันหั่นแหละ บ่ทัน บ่ได้มีแล้ว บ่มีแล้ว เดี๋ยวในบ้านข่อยมี ขนาดโหลดนะ เฮายังทันหน่อยเดียวอะสิ โหลดนะ เฮายังบ่ได้ไป ไปแต่ทันแต่ละวันรุ่งพี่ ม่วนว่าซั่นบ่ เป็นกูแลนด์จริงๆ แล้วเนาะ สาดปิ้งอีกแล้ว อย่ากัดน้องหลาย เออ เว้าสิเราฟัง เอื้อยนะ เพิ่นอายุเพิ่นหลายกว่าเด้ อาจเท่าใด โอ้ 28 29 แล้ว 30 30 31 แหละ บ่ ลูกข่อยนี่ อาจกับบ่าวเอื้อรุ่นเดียวกัน นั่งโต๊ะเดียวกัน เขาเฮียนน่ะ ไม่มีนักข่าวลงนำเด้อ เออ นักข่าวแค่เมืองเสือแต่บ่ ถ้าตำเป็นแนวบ่แซ่บ ยังเล่า เผ็ดบ่ เผ็ดบ่ซ้อน อย่าให้คุ้นนะ ข่อยคุ้นบ่ได้ โอ้ย จนคนบ่ได้พี่น้องเอ้ย ครกมันน้อย เนี่ยบอกเอาครกใหญ่บ่เอา ครับ เห็ดโคน เห็ดโคน เห็นดีเลย เห็นไหมครับ บอกให้เราเก็บก่อน แล้วโทรหาสิไปเก็บ ขี้ เจ็บท้องขี้ไม่ได้เบ่งก็ได้ป่ะซัด โห เอามานำหมด แต่ว่าน้องราคาเนาะ เอามานำหมดอันนะ มันกระดับแต่ว่านี่ตัวนี้ เฮ้ย มันบ่แซ่บตรงที่ว่ามันมีพริก มันใส่พริกแห้งเลย แซ่บคือเก่า ถ้าพริก ผักได้บ่พี่แหมมันกินหอมๆ มัน พริกเป็นนะ ส่วนมากเขาตำอยู่ตามร้านเขาสิใส่พริกแห้งเนาะ เขาบ่ได้ใส่เด้อพริก เขาว่าพริกแห้งมันสิหอม เขาว่า อยากเลย เพราะน่าสิไปเรียนแล้วกินแล้ว พริกเป็นน่ะมันสิเหม็นคิวเขาว่า อันนึงไปโซ่ของกินอีก ดิตะมันที่ละพ่ออยู่นะ ปี๊บ เอาของเขาเจ้ามานำหมดต้น เออ เดี๋ยวเธอเอาไปพังไว้นี่ มันติดอะไรเนี่ย ฮะ ติด มันติด มันอ่อนโพด อ่อนแต่ติด แกกะติด มันอ่อนโพด อ่ะ นอนละ ค่อยจะซื้อต้นละ 60 บาท พอแล้ว ปลาแดกเขาว่า ปลาแดก น้องแดง ไฟไหม้ท้องเลยจ้า ฮ้อนท้องวาบๆ กันทั้งสิ ยังคิดกรรมเด้อ พอข้ามมาคือ ว้า คิดกรรมแล้วบ่แม่นเจ้าดอก มันเป็นคิดนั่น นำเรา เรียนไม่ค่อยเลย อ่ะ มา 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 นำเราลูกๆ บ่ สีบ่าวนะ เฮ็ดบัดนี้บ่าวสอน ขึ้นมา ชิมดูบ่าวสอน มันเป็นจังได๋ ขึ้นมา ขึ้นมา สีมันยันหยิบเขาจะปะเลยเหนียวแตะเอาจังหน่อย นั่นเผ็ดแฮงนะบ่าว ผักขาสะออนเด้ ไปซอสหัว ว้าย แต่สิบ่ได้กินให้เบิ่งเด้อจ้า ให้บ่าวเอื้อกินให้เบิ่งก็แล้วกันนะพี่น้องเอ๋ย กินแล้วก็จังไปหาซอนฮวกซอนเฮียกบาดนี้ ผู้ใดอยากกินฮวกถ้ากินเด้อจ้า แม่น เพิ่นเอานกกระทามาจ้าง ออกอยู่ อย่ามาเว้าเด้อ ตามคลิปหน้าก็แล้วกันเนาะพี่น้อง อย่าไปอ้อเด้อ เอาไป ตำอีกแล้ว ตำอีกแล้ว มา